안녕, 난 타요야. 이 버튼을 눌러 구독해줘. 탁송차 케리가 하는 일을 알아보아요. 타요, 봉봉을 잘 부탁해. 걱정마요, 케리. 잘 놀고 있을게요. 케리, 어디 가는 거야? 응, 자동차 배달을 가야 해. 타요랑 잘 놀고 있어. 응, 알았어. 다시 다녀와요, 케리. 안녕, 케리. 안녕하세요, 매니저님. 오늘은 어떤 자동차죠? 신형차 네대야. 자동차 대리점에 잘 배달해주렴. 자, 조심조심. 네대, 모두 싫었어요. 이제 출발해도 돼, 케리. 오늘도 안전하게 배달할게요. 고마워, 케리. 케리, 왜 이렇게 느려요? 느리, 느리. 스페드, 나는 차를 안전하게 싣고 가야 돼. 혼자가 아니잖아. 아, 그렇구나. 그럼 수고해요, 케리. 야호! 어? 방지턱이네. 차들이 흔들리지 않게 조심. 음, 언덕길로 넘어가면 금방이긴 한데. 좀 돌아가더라도 안전한 평지로 가자. 케리, 안녕? 아, 근데 왜 멀리 돌아가요? 아, 언덕길로 넘어가면 차들이 뒤로 넘어갈 수 있거든. 그래서 안전하게 돌아가는 거야. 그럼 수고해라니. 잘가요, 케리. 사장님, 주문하신 차들 왔어요. 자, 차 내릴게요. 음, 새 차가 이상없이 잘 왔네. 고마워, 케리. 아, 참. 부탁이 있는데. 와, 예쁜 승합차네요. 하하하하, 잘 배달해줘, 케리. 네네, 맡겨주세요. 잘 부탁해. 있잖아, 오늘 우리 집에 새 차가 온대. 정말? 기대된다. 어, 저기 봐. 안녕, 얘들아. 차가 차를 싣고 왔네. 응, 난 자동차를 배달하는 트럭이야. 멋지다. 야호, 드디어 우리 차가 도착했구나. 만세! 야호! 잘 타세요. 얘들아, 우리 새 차 온 기념으로 소품 갈까? 좋아요, 아빠. 아빠 최고! 하하하, 가족들이 정말 기뻐하네. 뿌듯해. 하하하하. 이번에 소개할 자동차는 탁송차예요. 바로 케리의 직업이죠. 탁송차가 뭐냐고요? 태승용차를 우리 집까지 안전하게 배달해주는 차예요. 뒤에 자동차를 태울 수 있는 긴 침칸과 셔터가 있어요. 차를 4대에서 5대까지 실을 수 있답니다. 잠깐! 탁송차가 만약 사고가 난다면? 으악! 대체 자동차 몇 대가 고장날까요? 세다가 새 차인데. 탁송차가 사고가 나면 손해가 크기 때문에 운전기사님들은 무엇보다도 안전에 신경을 많이 쓴답니다. 친구들, 케리가 왜 이렇게 안전 운행에 신경쓰는지 이제 아셨죠? 그럼 다음에 또 봐요. 와! 빨간색 자동차 가니와 프랭크가 보이네요. 친구들과 함께 빨간색에 대해 배워볼까요? 자동차를 빨간색으로 칠해주세요. 앗!!! yal우!!! 빨간색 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 스티커를 모두 붙여주세요 자동차를 빨간색으로 칠해주세요 야호! 빨간색 스티커를 모두 붙여주세요 빨간색 과일을 모든 카트에 담아주세요 야호! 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 빨간색 친구들이 함께 춤을 추고 있어요 물방울을 모두 터뜨려주세요 야호! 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 빨강색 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 와! 주황색 자동차 누리와 크리스가 보이네요. 친구들과 함께 주황색에 대해 배워볼까요? 자동차를 주황색으로 칠해주세요. 예호! 주황색 주황색 스티커를 모두 붙여주세요. 주황색 스티커를 모두 붙여주세요. 자동차를 주황색으로 칠해주세요. 주황색 자동차를 주황색으로 칠해주세요. 주황색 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 스티커를 모두 붙여주세요. 주황색 스티커를 모두 붙여주세요. 주황색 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 오렌지를 모두 칠에 담아주세요. 주황색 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 호박을 모두 카트에 담아주세요. 주황색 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 친구들이 함께 춤을 추고 있어요. 물방울을 모두 터뜨려주세요. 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 물방울을 모두 터뜨려줄세요. 와, 주황색 물건들이 정말 많아요 신나는 색깔놀이 다시 한번 해볼까요? 와, 노란색 자동차 라니와 포코가 보이네요 친구들과 함께 노란색에 대해 배워볼까요? 자동차를 노란색으로 색칠해 주세요 야호! 노란색 노란색 스티커를 모두 붙여주세요 노란색 스티커를 모두 붙여주세요 자동차를 노란색으로 색칠해 주세요 야호! 노란색 스티커를 모두 붙여주세요 노란색 스티커를 모두 붙여주세요 노란색 스티커를 모두 붙여주세요 노란색 스티커를 모두 붙여주세요 모드 카트에 담아주세요. 야호! 노란색 친구들이 함께 춤을 추고 있어요. 물방울을 모두 터뜨려주세요. 야호! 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 와, 초록색 물건들이 정말 많아요 신나는 색깔놀이 다시 한번 해볼까요? 초록색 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 우와, 파란색 자동차 타요와 봉봉이 보이네요 친구들과 함께 파란색에 대해 배워볼까요? 자동차를 파란색으로 색칠해주세요 파란색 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 스티커를 보루 붙여주세요 파란색 파란색 자동차를 파란색으로 색칠해 주세요 파란색 파란색 스티커를 모두 붙여주세요 파란색 파란색 물고기를 모두 카트에 담아주세요 파란색 물고기를 모두 붙여주세요 파란색 물고기를 모두 붙여주세요 파란색 물고기를 모두 붙여주세요 야호! 파란색 야호! 파란색 친구들이 함께 춤을 추고 있어요 물방울을 모두 터뜨려주세요 야호! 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 야호!